హలో అండి. తను ఒక మేల్ పేషెంట్. తనకు ఒక 50 ఇయర్స్ ఉంటాయన్నమాట. తను ఒక 5 ఇయర్స్ నుంచెల్లి మోకాళ్ళ నొప్పులతో బాధపడుతున్నాడు. ఎన్నో మెడిసిన్స్ వాడిండు, తక్కువ కాలేదు. బట్ ఇలా న్యాచురల్‌గా ట్రీట్మెంట్ చేస్తున్నాడు. ఇది హిజామా థెరపీ అనమాట. సో, ఇలా చిన్న నీడిలింగ్ చేస్తాం. చిన్న నీడింగ్ చేసిన తర్వాత టోటల్‌గా కాల్ చేసేసిన తర్వాత అలా అక్కడెక్కడ ప్రాబ్లమ్ ఉందో అక్కడ చేసి ఇలా కప్స్ పెడతామనమాట. ఇలా కప్స్ పెట్టేసిన తర్వాత బ్లడ్ వస్తుంది. అక్కడ ఏదైనా వేస్టేజ్ ఉన్నా కూడా మనకు బయటికెళ్ళిపోతుంది. అక్కడ నీరా ఉన్నా కూడా బయటికెళ్ళిపోతుందట. పెయిన్‌కి సంబంధించిన ఏమున్నా కూడా బయటకొచ్చేస్తాయనమాట. సో, న్యాచురల్ ట్రీట్మెంటు ఎలాంటి మెడిసిన్స్ లేకుండా న్యాచురల్ పద్ధతిలో పురాతన కాలం పద్ధతిలో మనం ట్రీట్మెంట్ చేస్తున్నాం అనమాట. సో, ఇలాంటి ప్రాబ్లమ్స్ ఉన్నా కూడా మన దగ్గరికి రావచ్చనమాట. ఈ ట్రీట్మెంట్ చేస్తాం. సో, ఎలాంటి మెడిసిన్స్ ఏం లేకుండా చాలా న్యాచురల్‌గా పాత పద్ధతిలో ఈ ట్రీట్మెంట్ చేస్తున్నాం అనమాట. అండ్ మన ఛానల్ సబ్స్క్రైబ్ చేయండి. ఇలాంటి ప్రాబ్లమ్స్ ఉన్నా మనల్ని కన్సల్ట్ కండి. డిస్ప్లే మీద మన నెంబర్ కూడా కనిపిస్తుందండి. థ్యాంక్ యూ.